여신상이랑 프랑스 에펠탑을 보고 싶은데 결심했어. 지금 당장 세계 여행을 떠나는 거야. 출발! 강아지 탐험가가 나가신다. 아, 근데 뜨거운 햇볕 아래에서 오래 걸었더니 다리가 너무 아파. 난 크고 튼튼한 날개가 있어서 어디든지 슝슝 날아갈 수 있지. 덕수리, 넌 좋겠다. 난 날개도 없는데 다시 집으로 돌아가야 하나? 에이, 포기하지 마, 강아지야. 저기에 보니까 웬 자동차가 하나 있던데. 이 자동차를 타고 세계 여행을 떠나볼까? 먼저 시동부터 걸고. 이게 뭐야? 자동차가 고장나서